할리우드 액션. 네, 반갑습니다. LG게러지 박찬업 소장입니다. 저는 벤츠 스프린터 차량인데요. 운행 중에 노면이 안 좋을 때 오른쪽 도어에서 다양한 소음들이 발생해가지고 지금 원인 파악을 하고 지금 문제 해결을 하고 있습니다. 그래서 일단은 트림을 탈거를 해서 판넬 쪽 시공을 지금 마쳤고요. 그리고 트림 쪽에서는 또 이제 문제가 될 수 있는 부분들을 확인해가지고 지금 시공을 하고 있습니다. 차 안쪽 잠깐 좀 보여드리겠습니다. 시공을 지금 하고 있는 상황이라서 지금 좀 정리가 안 됐습니다. 그래서 지금 영상에 담기는 이제 조금 애매한 상황인데요. 안쪽 지금 판넬 쪽에서 다양한 소음들이 있었습니다. 그리고 이 안에 소음들 중에서는 케이블들이 고정이 안 된 것도 있었고, 지금 스피커 선에서도 조금 문제가 있었고, 그리고 이 차 이제 도어 쪽 방음 시공을 할 때 사용했던 소재가 이제 좀 떨어져 있기도 했었습니다. 네. 그래서 그런 문제들을 지금 많이 해결을 했고, 그래서 이 안쪽에 대한 시공을 마치고 지금 이제 트림에 대한 지금 시공을 하고 있습니다. 밤에 이제 조금 주행을 이제 해보고 그 다음에 이제 문제가 없는지 확인을 해서 출고를 할 예정입니다. 네, 감사합니다.